안녕하세요. 피부로 한의원 분당점 원장 이정화입니다. 저는 서현역 바로 앞에서 평일 저녁 9시까지 진료하고 있습니다. 오늘은 많은 아버지분들이 겪고 계실 코골이와 수면 무호흡증에 대해서 이야기해 볼까 합니다. 아빠가 코를 너무 많이 곤다 라는 말 가족들 사이에서는 농담처럼 오가기는 하지만 사실 코골이는 단순히 소음 문제로 끝날 게 아니에요. 특히 중년 이후 남성에게 나타나는 심한 코골이는 수면 무호흡증과 밀접하게 관련이 있을 수 있습니다. 수면 무호흡증이란 잠자는 동안 기도가 반복적으로 좁아지거나 막히면서 호흡이 일시적으로 중단이 되는 질환인데요. 보통 10초 이상 숨이 멎는 상황이 밤새 여러 차례 반복되고 심한 경우 1시간에서 수십 번 이상 나타나기도 합니다. 가족들이 숨이 멈췄다가 다시 큰 코골이로 이어진다라고 표현하는 것이 바로 이 증상입니다. 이렇게 되면 밤새 산소 공급이 원활하지 못하고 깊은 잠을 이루지 못하게 됩니다. 따라서 다음날 아침에도 개운하지가 않고 낮 동안 심한 피로감이나 집중력 저하, 졸음이 나타나게 됩니다. 장기간 방치할 경우에는 고혈압이나 부정맥, 당뇨병, 뇌졸중, 심근경색 같은 심혈관계 질환의 위험을 높인다는 연구 결과도 많습니다. 단순히 피곤하다 해서 끝나는 것이 아니라 생명을 위협할 수 있는 심각한 문제라는 점을 꼭 기억하셔야 합니다. 한의학적으로 봤을 때 코골이와 수면 무호흡증은 비위와 폐기능 저하, 기도 주변 근육의 긴장 부족 등의 관련이 있을 수 있는데요. 체력이 떨어지거나 체중이 늘어나면서 기도가 좁아지고 기혈순환이 원활하지 못할 때 증상이 심해집니다. 아빠들의 코골이가 단순히 가족들에게 불편한 소음 문제가 아니라 수면 무호흡이라는 위험 신호일 수 있습니다. 방치하면 전신 건강에 문제를 일으킬 수 있기 때문에 점검과 치료가 꼭 필요합니다. 한방치료로 원인을 찾아 체질을 바로 잡아주면 호흡도 편해질 수 있습니다. 이번 영상은 여기까지고요. 이번 영상도 도움이 되셨다면 구독, 좋아요, 알림 설정 부탁드릴게요. 이상 피부로 한의원 분당점 이정화 원장이었습니다. 시청해주셔서 감사합니다.